আল্লাহ। এগুলো নাস্তা দিছি, খাইয়া যাই। নাস্তা খাইবার সময় নাই, নাস্তা খাইবার সময় নাই। হ্যাঁ, আমারে জলদি আস্তানাত যাইতে অইবো। কত মানুষ যে আইয়া বই রইছে, এক আল্লায়উ জানে, বুঝছো নি? আচ্ছা, আপনে তো বললেন ব্যবসা না করলে অয় না। হ্যাঁ? অউ যে গরিব মানুষরে ঠকাইয়া টেকা রুজি করা, ইটা কিন্তু ঠিক অয়নি। হ্যাঁ? ফকিরর ফুড়ি, হ্যাঁ? আমারে লেকচার দের। এই ফকিরর ফুড়ি, তোরে আমি বিয়া করি আনছি আমার সেবা যত্ন করবার লাগি, আমারে লেকচার দিবার লাগি নায়। হুন, আমার কিতায় বালা অইবো আর কিতায় আমার মন্দ অইবো, ইটা আমি বালাউ বুঝমু, তুই বুঝতে নায়। দেখইন, কথায় কথায় আমারে ফকিরর ফুড়ি কইবা না। হ্যাঁ? গরিব দেখিয়াউ তো আমার বাপরে আপনে মুরিদ বানাইয়া আমরার বাড়ি যাওয়া আওয়া করতা। আর ই যাওয়া আওয়ার কারণে আমার বাপর দুর্বলতার সুযোগ লইয়া আল্লাহ নবীর দোয়াই দিয়া পটাইয়া আপনে আমারে বিয়া করছইন। নাইলে কুনু বাপে বুড়া বেটার লগে তার ফুড়ি বিয়া দিলায় নি? এই, এই ফুড়ি, এই ফকিরর ফুড়ি, ঠিকউ করছি। আমি তোরে সাহারা দিছি, আশ্রয় দিছি। আমি যদি তোরে আশ্রয় দিতাম না, তাইলে তুই এই রাস্তাঘাটো থাকতে, হ্যাঁ? তোর বাপে আমার গেছে তোরে বিয়া দিয়া তার কষ্ট লাঘব করছে, বুঝছস নি? বিয়ার আগে আপনার ইতা ভন্ডামির মাত বুঝতাম না। হ্যাঁ? এখন আর কেউ বুঝুক আর না বুঝুক, আমি ঠিকই বুঝি। আপনে সব বেটিন্তরে সাহারা দেইন। হ্যাঁ? ফকিরর ফুড়ি। এই, এই, বেশি মাত যদি মাতস, বেশি বাড়াবাড়ি করস, তে আমার আসল রূপ তুই দেখিলাইবে, বুঝছস নি? তোরা তো দেখছস, বাকিটা দেখার চেষ্টা করিস না। ফকিরর ফুড়ি। কবির ভাই, ও কবির ভাই, কবির ভাই, ঘরো আছো নি? ও কবির ভাই। কে? উবাও, আইরাম। আরে, কাদির, জয়নাল, আকবর, আও, ঘরো আও। না কবির ভাই, ঘরো আর আইতাম না। হুনলাম তুমি আইছো, তার লাগি তুমারে দেখার লাগি আইলাম। একটু বাইরে আইও। বালা করছো। আইও, বাইরে একটু বইয়া মাতি। কিতা বে? তুই দেখি একবারে হুকাই গেছস। খবর কিতা? খাওয়া দাওয়া ঠিক মতো করস না নি? কবির ভাই, ইতা মাত বাদ দেও। গাঁওর খবর জানো নি? গাঁওর খবর আমি টাউনো বইয়াউ পাইছি। অতার লাগি তো আমি গাঁওত আইছি। আর নিশা আপার খবর? তাও জানি। কবির ভাই, দিন যত যার, গাঁওর অবস্থা তত খারাপ অর। তুমি যদি অখন একটা ব্যবস্থা না নেও, তাইলে কিন্তু মারাত্মক ক্ষতি অইযিবো। ক্ষতি তো যা অওয়ার আমার অইউ গেছে, আর ক্ষতি অওয়ার কিতা বাকি আছে? মানষর অনেক ক্ষয়ক্ষতি অর, কিন্তু অনেকেই শরমে লজ্জায় কইতো পারের না। আর আমরাও বল্লাফিররে আতে নাতে ধরতাম পারতাম না। আচ্ছা, ইতা মাত অখন বাদ দেও। দুপুরে তুমরা ক্লাবো আও, অনো বইয়া মাতমুনে। ইনো উবাই উবাই ইলা মাতা যাইতো নায়। অকটাউ ভালা অইবো। অকটাউ ভালা। তুমি দুপুরে ক্লাবো আও, অনো আমরা সব আইমু নে, আইয়া বইয়া একসাথে মাতা যাইবো। আচ্ছা যাও, সব দুপুরে আইও, ক্লাবো দেখা অইবো, হ্যাঁ? আর সবরে লইয়া আইও, সবরে কইও। তুমি ঠিক সময় মতো আইও। আচ্ছা, ঠিক আছে। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। হক মাওলা। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম আসসালাম। আইছইন নি আপনে? অয়। অত দেরি করলা কিতা হুজুর? আর বেটা কইস না। অউ হারামজাদি ফকিরর ফুড়িয়ে অউ ফেটর ফেটর করিয়া দেরি করাই দিলো। তাইরে একটু মালিশ করিয়া আইলাম, বুঝছস নি? বুঝছি হুজুর। যে ওই ইয়াকুবর খবর কিতা? সব ব্যবস্থা করি রাখছে নি? সব ব্যবস্থা আছে হুজুর। আচ্ছা হুজুর, তে আপনে অন্দরে যাউক্কা, আমি সব ঠিকঠাক করি আইলাম। আচ্ছা, হক মাওলা। হক মাওলা, ইল্লাল্লাহ। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। ইল্লাল্লাহ। হক মাওলা, ইল্লাল্লাহ। জারা জারা, জারা জারা, জারা জারা, জারছে, তোমারে আমার ইমানে বাড়ছে। জারা জারা, জারা জারা, জারছে, তোমারে আমার ইমানে বাড়ছে। ইল্লাল্লাহ। হুজুর, আরম্ভ করিলিতাম নি? হ্যাঁ। আপনারা কেউ হুজুরর চউখো বায় চাইবা না, সবে নিচেদি চাইবা, আর একজন একজন করি আইবা। আপনারার যে সমস্যাগুলা আছে, আপনারা সবে খুলিয়া কইবা। আউক্কা। আসসালামু আলাইকুম। হুজুর, ভালা আছইন নি? হক মাওলা, ইল্লাল্লাহ। এই বেটা বেয়াদব, সালাম দিছস, ভালা কথা। কিন্তু আমারে তুই ভালা বুরা জিগানির ই সাহস তোরে কে দিল? হ্যাঁ? ইখানো আইয়া আমার কান্দাত আইতে কিলা, বইতে কিলা, কিলা কথাবার্তা কইতে, ইখান তোরে কেউ কইয়া দিছে না নি? জি না হুজুর, আমি জানি না হুজুর। হ্যাঁ। হক মাওলা, মুরিদান তো নায়, মুরিদান তো নায়। জি, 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 হুজুর। তুমি তারে কইছো না নি, আমার কান্দাত কিলা আইতো, কিলা বইতো, কিলা কথাবার্তা কইতো? আমি তো হুজুর পুরাটা কইছি না, ভুলি গেছি। আমি অখনো কইরাম হুজুর। এই বেটা আম্মা, ও ভাই, হুনি যা। হুজুরর কান্দাত যাইবার আগে যে নিয়ত করিয়া আইছস, তোর যত মনে অয় বাক্সর মাঝে দিয়া যাইবে। আর হুজুররে পাও ধরি সালাম করবে, আত দি সালাম করবে না। বুঝছস নি? হাছা নি, তে তো আপনারা আমারে কইতা আছলা, আপনারা না কইলে আমি বুঝমু কিলা? এখন তো বুঝছো, যাও। ফকিরর বাচ্চা। ইল্লাল্লাহ। দেখা যার। দেখা যার। এই, খবর খবর ঠিক আছে। আমি তার ভূত ভবিষ্যৎ আমি হকলতা দেখরাম। খুব সমস্যাত আছে, হ্যাঁ? টেকা পয়সার অভাব আছে। হক মাওলা। এই, ঠিক কইছি না নি? ঠিক কইছইন হুজুর, আমি খুব সমস্যার মাঝে আছি। সমস্যা একটা না, দুইটা। এক নম্বর সমস্যা অইলো গিয়া আমার দাদা। আমি যারে বালা পাই, তারে আমি বিয়া করতাম চাই, কিন্তু আমার দাদা হালা রাজি অইন না, আর টেকা পয়সাও দেইন না। হক মাওলা, হু, ইল্লাল্লাহ। হুন, তুই 2 দিন বাদে আইবে। তুই কিতা করতে অইবে, আমি কইয়া দিমু দে। মুরিদান দনাই। জি হুজুর। যাও যাই, অগুরে লইয়া বারে যাও। আর বাকি যত ফরজ কাম আছে তারে বুঝাই দে। যাও। হু, ইল্লাল্লাহ। হক মাওলা। জরা জরা, জরা জরা, জরা জরা, জরে সে তোমারে আমারি মনে পড়েছে। হুম, আল্লাহ, হুম, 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 হুম। হক মাওলা, ইল্লাল্লাহ। মুরিদান মনাই। জি হুজুর। বাদে তানরে পাঠাও।